มื้อนี้เป็นการเปิดศึกระหว่างแม่ครัว ได้แก่แม่ครัวนิดและแม่ครัวนา สองแม่ครัวแสนสวยประจำร้านซากุระ เป็นการโชว์ฝีมือในหัวข้อกับข้าวกลางวันของพนักงาน แม่ครัวนาบอกว่ามื้อนี้เนื้อแดงดีๆ อยากกินลาบ ว่าแล้วเพิ่นก็ตักข้าวคั่วพันปีมาปรุงใส่ ส่วนแม่ครัวนงนิดมาในเมนูผัดหนวดมังกร เพิ่นว่าเพิ่นบ่อยากอาหารรสจัด แม่ครัวข่อยก็รักษาสุขภาพดีอีหลี ก็ย้อนเพิ่นหุ่นดีทุกคนเลย กลับมาทางแม่ครัวนา เพิ่นปรุงทันได้แล้วอยู่ เพิ่นบ่ฮู้ว่าเป็นหยังมันคือบ่แซ่บ บัดใดแท้เพิ่นลืมใส่ผงนัว แม่ครัวนาใส่ผงนัวไปอีกสองทัพพี ซิมเบิ่งบัดนี้แซ่บอีหลี ได้เลียฮอดทัพพี ไผบ่เชื่อก็ลองมาซิมเบิ่งติ รับรองผมพวกเจ้าสิบ่เหลือ หลังจากนั้นแม่ครัวนาก็เอาลงคั่ว เพราะแม่ครัวบางคนเพิ่นบ่อยากกินดิบ ขั้นตอนคั่วก็บ่มีหยังหลาย แค่ตั้งไฟอ่อนๆ พอกระทะฮ้อนแล้ว ก็เทเนื้อดิบลงไป โคเล่โคเล่จนเนื้อสุก แล้วก็ตักใส่จานได้เลย คั่วเสร็จแล้วก็หอมๆ พากไปก็น้ำลายไหลไปนำ เป็นตาแซ่บของลาวอีหลีตั๊วล่ะ หันมาทางแม่ครัวนงนิด ตอนนี้เมนูเพื่อสุขภาพกำลังสิปรุงแล้ว มีผักหลากหลายชนิด เมนูผัดหนวดมังกร ที่ขาดบ่ได้เลยก็คือถั่วงอก ใส่น้อยแซ่บน้อย ใส่หลายมันสิกินบ่หมด ใส่แครอทลงไปพร้อม เพื่อเพิ่มสีสัน ตอนนี้เมนูของแม่ครัวนงนิดก็เสร็จแล้ว พร้อมเทใส่กะละมัง แม่ครัวนงนิดบอกว่า เมนูนี้ผู้ใดอยากกินก็สั่งได้เด้อ แม่ครัวร้านข่อยเก่งๆ ว่าแต่อยากหยังเฮ็ดเป็นทุกเมนู แต่ถ้าบ่อยากก็เฮ็ดบ่เป็น โอ้ย ว่าบาปแม่ครัวข่อยหลาย